ރާއްޖޭގެ ރަސްކަމުގައި ތިޔަ އިންނެވީ. އެކަމު ގޯވާ ރަސްގެ މިތަނުން ކުޅޭ ކޮން ހަދިޔާއެއްތޯއޭ؟ އަނދިރި އަނދިރިން ވިދާޅު ބަހެއް އިއްވިއޭ. ތިމަން އަނދިރި އަނދިރިން ރަސްކަމުގަ މާލެއިން އުތުރު ހަތަރު އަތޮޅާ ހަވާލުވެގެން ތިޔަހުރީ އަތޮޅުވެރިން ނޫންހޭ. އެހެންވިއްޔާ ތިމަންނާ މިތަނުން ކުރާންވީ ހަދިޔާއެއް ގޯވާ ރަސްގެ ކޮށްދޭނީ އަތޮޅުވެރިން ނޫންހޭ. އަތޮޅުވެރިން ދެންނެވި މާލެއިން އުތުރު ހަތަރު އަތޮޅުގަ ދިގުފިލާ ދަތުރު ދަންނަ މީހަކު ނެތޭ އުތީމު މުހައްމަދު ތަކުރުފާނު ނޫނިއްޔަކާ. އަނދިރި އަނދިރިން ވިދާޅު ބަހެއް އިއްވިއޭ އަތޮޅުވެރިންނޭ އުތީމު މުހައްމަދު ތަކުރުފާނެއް ކަމަކު ތި ދަތުރު ކޮށްދީފިއްޔާ ވަރަށް ރަނގަޅޭ. ކޮށްދެވޭތޯ އޭނާގެ އަރިހުގަ ދަންނަވާ ބަލާހަރޭ. އަތޮޅުވެރިން ބަންޑާރައަށް ގެނައި ތަކެތި ދައްކާފަ، އަތޮޅުވެރިން ކުރާހެންވީ ވިޔަފާރި ކޮށްގެން ލިބުނު ވިޔަފާރި ހިއްޕަވައިގެން އޮޑިޔާގެން ފުރާ ދަތުރުކޮށް 12 ރަށް ދޫކޮށް، އޮޑި ހުސްކޮށް އޮޑި އެހެލާ އޮޑީގެ ފުރުހިޔާކޮށްފަ އަތޮޅުވެރިން ވާރުދޯނި ތައްޔާރުކޮށްގެން ވާރުދޯންޏާގެން އަތޮޅުވެރިން އުތީމަށް ގޮސް، އުތީމު ކަނޑިންމަޔަށް ރިޔާ އަޅާ ބޭރު މުންޑާމަށް ގެނބުރުވާ އަޅުވާ އެއްދަރަށް ލަފާލަވާ އެއްގަމަށް ފުރުވާ ޖެހީމަ އަތޮޅުވެރިން ފައިބާގެން އެއްގަމަށް ގޮސް، އުތީމު އާގަނޑުވަރު ދޮރުކޮޅުމައްޗަށް ހުއްޓުނު ދުވަހު މުހައްމަދު ތަކުރުފާނު އާގަނޑުވަރު ކުޑައަރިހުގަ އިންނަވާ ބުނުއްވިއޭ. އަތޮޅުވެރިން އަނދުވާ ކޮން ދަތުރެއް ކުރާ ދުވަހެއްހޭ ވަންނަވާރޭ. އަތޮޅުވެރިން ވަންނަވާ ގަނޑުވަރު ބޮޑުއަރިހުގަ އިންނަވާ އަތޮޅުވެރިން ދެންނެވި މުހައްމަދު ތަކުރުފާނު ކަމަކު ކިޔާން އާދެވުނު ދަތުރެކޭ. މުހައްމަދު ތަކުރުފާނު ބުނުއްވި އަތޮޅުވެރިންނޭ އަތޮޅުވެރިންނަކީ މިއަތޮޅުގެ އަތޮޅުވެރިންނޭ. އަހަރެމެންނަކީ އަތޮޅުގެ ރައްޔިތުންނޭ. އެހެންވީއިރު އަތޮޅުވެރިން ކީއްކަމެއްވިޔާ ވެވޭނެ ކަމެއްވިޔާ ކޮށްދޭނަމޭ. ކޮންކަމަކު ކިޔާން ދުރުވި ދަތުރެއްތޯއޭ؟ އަތޮޅުވެރިން ދެންނެވި އަނދިރި އަނދިރިން ކުޅަ ހަދިޔާއެއް ހިއްޕަވައިގެން ގޯވާ ރަސްގެއަށް އެ ހަދިޔާ ރައްދުކޮށްދެއްވާން ގޯވަޔަށް ދުރުވާން ކެރިލައްވާނެތޯއޭ؟ ދަންނަވާން އާދެވުނު ދަތުރެކޭ. މުހައްމަދު ތަކުރުފާނު ބުނުއްވި އަތޮޅުވެރިންނޭ މިތަނުން ގޯވާޔަށް ދިޔުމަކީ ވަރަށް ދުރު ދަތުރެކޭ. އެހެން ނޫނޭ ތިޔަ ހަދިޔާ ހިފައިގެން އޮޅުދުވަށް ނަމައޭ ތިޔަ ދަތުރު ކޮށްދެއްވައިފީމުހޭ. އަތޮޅުވެރިން ހިތުގައި ވިހުނޭ މިޔަކީ މުޅިއަކުން ދޮގެއް ނޫނޭ. ހިތުގައި ލައްވާ އަތޮޅުވެރިން ދެންނެވިއޭ. އޮޅުދުވަށް ކަމަކުވެސް ދުރުވަންނަވާ އެމީހަކަށް ކުޅަ ހަދިޔާ އެމީހަކަށް ރައްދު ކޮށްދެއްވިއްޔާ އެންމެ ރަނގަޅޭ. މުހައްމަދު ތަކުރުފާނު ބުނުއްވި އަތޮޅުވެރިންނޭވެ. އަތޮޅުވެރިން ތިޔަ ދަތުރު ކުރައްވާން ހުރިވިއްޔާ ތިމަންނާވެސް ތިޔަ ދަތުރު ކޮށްދޭން ހުރީމޭ. އޮޅުދޫ އޮޑިއެއް ބަނދެ ތައްޔާރު ކުރައްވާށޭ. އަތޮޅުވެރިން ދެންނެވި އޮޑިއެއް ހުރީ ބަނދެ ތައްޔާރުވެފައޭ. މުހައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ތިޔަހެނިވިއްޔާ ރަށަށް ދުރުވަންނަވާ ފަޅުވެރިން ހޯއްދަވާށޭ. ދުވާފަރުކޮށް އޮޑި ހަދާން ފޮނުއްވާނަމޭ. އެކަމަކު އަތޮޅުވެރިންނަށް މަވެސް ކަމަކު ކިޔާނަމޭ. އަތޮޅުވެރިން ދެންނެވިއޭ ކީއްކަމެއްވިޔާ ވެވޭނެ ކަމެއްވިޔާ ކޮށްދޭނަމޭ. ކޮންކަމެއްތޯއޭ ބުނުއްވާށޭ. މުހައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ އަތޮޅުވެރިންނޭވެ ތިމަންނާގެ ކޮއެ ހަސަން ތަކުރުފާނު މައްޗަށް ވާނީ އުތީމުގެ ޚަތީފެއް ނަން އަނބުރާ ދެއްވާށޭ. އެހެން ކިޔުއްވާ ދެއްވާފަ މުހައްމަދު ތަކުރުފާނު ވެދުންބަރު ތުޔެއް ތައްޔާރުކޮށްފަ އަތޮޅުވެރިން އަތަށް ދެއްވިއޭ. ދެއްވި ވެދުންބަރު ތުޔެއް ހިއްޕަވައިގެން އަތޮޅުވެރިން 12 ރަށް ދުރުވަންނަވާ އޮޅުދުވަށް ދާ ވާހަކަ ދައްކާލީމާ 12 ރަށު ތެރެއިން އޮޑީގެ ފަޅުވެރިން ހަމަވެއްޖެ. އޮޑީގެ ފަޅުވެރިން ހަމަކުރައްވައިގެން އަތޮޅުވެރިން 12 ރަށުގަ ހުންނަވަނީ. މިހެން ހުންނަވަނިކޮށް އެއަހަރުގެ އޮޅުދޫގެ މޫސުމް ވީމާ މުހައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ދުވާފަރު ކޮއެ 12 ރަށަށް އޮޅުދޫ އޮޑި ހަދަން ދާން އުޅެހެރޭ. އޮޑީގެ ފުރުހިޔާ ކަނޑާ ހަޅަނގު ޖަހާނީ މިވެނި ދުވަހު މިވެނި އިރުންނޭ. އޮޑީގެ ދެއްލާނީ އެވެނި ދުވަހު އެވެނި އިރުންނޭ. އޮޑި މޫދަށްލާނީ މިވެނި ދުވަހުގެ މިވެނި އިރުންނޭ. އޮޑިއަށް ނާސަރަކުލާ ކޮއްތަބާހެން ދަރުލާ އޮޑިއަށް ވެދުންބަރު ތިލަ އޮޑިއަށް ލާފަ 12 ރަށު ކަނޑިންމައިން އޮޑި ދަމާފަ އަންނަން ދާށޭ. ލައްބައޭ ކިޔާފަ ދުވާފަރު ކޮއެ 12 ރަށް ދިޔާމަ އޮޑީގެ ފަޅުވެރިންނާ ދުވާފަރު ކޮއެ ހަވާލުކޮށްފިއޭ. ދުވާފަރު ކޮއެ ނިދަނީ ވާރުގޭ ބޮޑުއަރިހުގައޭ. މުހައްމަދު ތަކުރުފާނު ބުނުއްވި ދުވަހުގަ ދުވާފަރު ކޮއެ ފަޅުވެރިން ގޮވައިގެން ނުކުމެ އޮޑީގެ ފުރުހިޔާ ކަނޑާ ހަޅަނގު ޖެއްސޭ. ހަޅަނގު ޖެހީމާ އަތޮޅުވެރިން ވާރު އޮޑި ތައްޔާރުކޮށްގެން މުހައްމަދު ތަކުރުފާނު ދެއްވި ވެދުންބަރު ތިލަ ހިއްޕަވައިގެން އަތޮޅުވެރިން މާލެ އައިސް މާލޭގެ ފަޅުގަ އޮޑި ހަރުކޮށްފަ ދުރުވެ އަނދިރި އަނދިރިން ގަނޑުވަރަށް ވެންނެވި ދުވަހުގަ އަނދިރި އަނދިރިން ވިދާޅު ބަހެއް އިއްވިއޭ އަތޮޅުވެރިން އަތުގަ ކޮން ދަތުރެއް ކުރާ ދުވަހެއްހޭ. އަތޮޅުވެރިން ދެންނެވިއޭ ވާރު އޮޑިޔާ މާލެއަށް ދަތުރެކޭ. އެކަމު ވާހަކައެއް ދަންނަވަން އާދެވުނު ދަތުރެކޭ. އަނދިރި އަނދިރިން ވިދާޅު ބަހެއް އިއްވެވި އަތޮޅުވެރިންނޭ ކޮން ވާހަކައެއްހޭ ދަންނަވާށޭ. އަތޮޅުވެރިން ދެންނެވިއޭ މިތަނުން ދެއްވިއްޔާ ދެއްވި ހަދިޔާ ގޯވާ ރަސްގެއަށް ރައްދުކޮށްދެއްވާނޭ އުތީމު މުހައްމަދު ތަކުރުފާނު ބުނުއްވައިފި. އޭނާގެ ކޮއެ ހަސަން ތަކުރުފާނު މައްޗަށް އުތީމު ޚަތީފެއް ނަން އަނބުރާ ދެއްވާތޯ މުހައްމަދު ތަކުރުފާނު ދެއްވި ވެދުންބަރު ތިލަ ހިއްޕަވައިގެން މާލެއަށް ދަތުރެކޭ. އަތޮޅުވެރިން ގެނައި ވެދުންބަރު ތިލައާ އަނދިރި އަނދިރިން ގަބޫލުކޮށް އޭނާގެ ރަސްކަމުގައި އުތީމު ޚަތީފުފަތް ހަސަން ތަކުރުފާނާ ހަވާލު ކުރެއްވި. ދެން އަތޮޅުވެރިން ބަންޑާރައަށް ގެނައި ތަކެތި ދައްކާފަ ކުރަންވީ ވިޔަފާރި ކޮށްގެން އޮޑިޔާގެން ދަތުރުކޮށް ދުރުވަންނަވާ 12 ރަށް ދުރުވަންނަވާ އޮޑި ހުސްކޮށް އޮޑި އެހެލާ އޮޑީގެ ފުރުހިޔާ ކޮށްފަ އަތޮޅުވެރިން ވާރު ދޯންޏާގެން އުތީމަށް ގޮސް އުތީމު އާގަނޑުވަރު ދޮރުކޮޅު މައްޗަށް ހުއްޓުނު ދުވަހުގަ މުހައްމަދު ތަކުރުފާނު ކުޑައަރިހުގައި އިންނަވާ ބުނުއްވިއޭ އަތޮޅުވެރިން އަތުގަ ކޮން ދަތުރެއް ކުރާ ދުވަހެއްހޭ. އަވަހަށް ވަންނަވާށޭ. އަތޮޅުވެރިން ވަދެ ބޮޑުއަރިހުގައި އިންނަވާ ބުނުއްވިއޭ މުހައްމަދު ތަކުރުފާނެވެ. ކަންތަކާ މާލެ ގޮސް އައި ދަތުރެކޭ. މުހައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ އަތޮޅުވެރިން ދިޔަ ކަންތަކެއް ނުވި ދޮތޭ. އަތޮޅުވެރިން ދެންނެވިއޭ ނުވާނީ ކީއްވެގެންތޯއޭ މިއޮތީއޭ. އެހެން ދަންނަވާ ޚަތީފުފަތް ފޯރުވާލި. ފޯރުވާލި ފަތްކޮޅުގަ ހިއްޕަވާ އަތޮޅުވެރިންނަށް ކޭންބައްލަވަން ދެއްވާ އަތޮޅުވެރިން 12 ރަށަށް ފޮނުވާލަވާ މުހައްމަދު ތަކުރުފާނު ރަށްމެދަށް ނިކުންނަވާ ޔޯއެއް ގޮވާ ރައްޔިތުން އެއްކުރަވާ ރައްޔިތުންނަށް ހަސަން ތަކުރުފާނުގެ ޚަތީފުފަތް ކިޔާދެއްވާ އޭގެ ފަހުގަ ހަސަން ތަކުރުފާނުގެ ހަރުފަތުކަން ރައްޔިތުންނަށް ދެއްވާ ދެން އެމީހުން ތިއްބަވަނީ. ދެން އަހަރެން މުހައްމަދު ތަކުރުފާނު ބުނުއްވި ދުވަހުގަ ދުވާފަރު ކޮއެ އޮޅުދޫ އޮޑީގެ ފުރުހިޔާ ކަނޑާ އޮޑި މޫދަށްލާ އޮޑިއަށް ނާސަރަކުލާ ކޮއްތަ ބޯހެން ދަރުލާ ވެދުންބަރު ތިލަ އޮޑިއަށްލާ 12 ރަށު ކަނޑިންމައިން އޮޑި ދަމާފަ ދުވާފަރު ކޮއެ ވާރު ދޯންޏާގެން އުތީމަށް ދިޔައީ. އުތީމަށް ގޮސް މުހައްމަދު ތަކުރުފާނު އަރިހުގަ އޮޑި ތައްޔާރު ކުޅަ ވާހަކަ އަންގަތީމާ، އެރޭ ރޭކުރަވާ ފަތިހު ތެދުވަންނަވާ މިސްކިތް ދޮރަށް ދުރުވަންނަވާ ފަތިހު ނަމާދު ކުރައްވައިގެން ދުރުވެ ގަނޑުވަރަށް ވަންނަވާ ދެބެއިން ކޭންބައްލަވައިގެން އަވަދީމާ ދުވާފަރު ކޮއެ ބަދިގެއަށް ވަދެ ކާލައިގެން ނުކުތީމާ، ދިޔާދަންދާނާ ފުރުފޭލި ކުނަލާ ހިއްޕަވައިގެން ތިންކަލުން އަތިރިއަށް ނުކުންނަވާ އޮޑިއަށް އަރުއްވާ އޮޑިޔާގެން އުތީމު ކަނޑިންމައިން ފުރާފަ މާފަހި މުރާދު ފަޅުބޭރު ހިއްޕަވާ ދުރުވެ 12 ރަށު ކަނޑިންމަޔަށް ދޫކުރައްވާ އޮޅުދޫ އޮޑިއަށް އެރުވި. އަރުވާ ލިޔާ ގަލަން ދަނާ ފުންފައިލް ކޮނެލާ އޮޑިއަށް ނަންގަވާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ކޮއެފުޅާ ހަސަނާވެ. ދުވާފަރު ގޮވައިގެން ރަށަށް ދުރުވަންނަވާ ރަށުގަ ކަރުކަމާ ކަމީގެ ކަންތައް ބައްލަވާ 40 މީހުން ގޮވައިގެން ހުކުރު ކޮށްގެން ރަށް ބަލަހައްޓައިގެން ރަށުގަ ހުންނަވަން ދުރުވާށޭ. ކޮއެފުޅާ ހަސަނާވެ، މާތްރަސްކަލާނގެ އަމުރާ އިރާދަ ކުރެއްވި އެއް ހުކުރު މެދަށް ވިއްލާ އަނެއް ހުކުރަށް ބޭބޭގެ އޮޑީގެ ރިޔާ ކަންދައްކާނަމޭ. ބޭބޭގެ ހިލަން ބެއްލެވުމަށް ކެލަޔާ ދައްޕަރު މައްޗަށް ނުކުންނަވާތި އިނގޭތޯއޭ. ލައްބައޭ ކިޔުއްވާ އޭގެ ދެކަލުން މަސްއޮޑިޔާގެ އޮތީމަށް ދުރުވިއޭ. މުޙައްމަދު ތަކުރުފާނު އޮޅުދޫ އޮޑިޔާގެ ބާރަށު ކަނޑިންމައިން ފުރާ ހަނިމާދުއާ ބާރަށާ އެދޭތެރޭ ނުކުންނަވާ ދިވެހިރާއްޖެ އޮބާ އޮޅުދޫއާ މިސްރާބު ޖެއްސެވި. ދެން ހަސަން ތަކުރުފާނު ރަށްބައްލަވަން ރަށުގަ ހުންނަވަނީ. މުޙައްމަދު ތަކުރުފާނު އޮޅުދޫއާ މިސްރާބު ޖައްސަވާ ދަތުރުކޮށް ދުރުވަންނަވާ އޮޅުދޫގެ ބަނދަރަށް ދޫކުރަވާ އޮޑި ހައްޔަރު ކުރަވާ ދޮންސޯޅިޔާ ކަލޭގެޔާ އޮޑިޔާ ހަވާލު ކުރަވާ ދޮންސޯޅިޔާ ކަލޭ ގޭގާ މަޑުތައްމަތީގާ ތިންއިރު ތިންބާވަތުން ކެއުން ބައްލަވާގެން މުޙައްމަދު ތަކުރުފާނު އޮންނަވަނީ. ދޮންސޯޅިޔާ ކަލޭގެ ނަންގަތޭ ދިވެހި ތަކުރުފާނެވެ. ދެން ކުރާންވީ ކޮންކަމެއްތޯއޭ؟ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ދޮންސޯޅިޔާ ކަލޭގެ އެމީހަކު ކުޅަ ހަދިޔާ އެމީހަކަށް ރައްދުކޮށްދޭށޭ. ލައްބައޭ ދަންނަވާ އެމީހަކު ކުޅަ ހަދިޔާ އެމީހަކަށް ރައްދުކޮށްފާ ދެންނެވިއޭ. އެކަންތައް ވީއޭ. ދެން ކުރާނީ ކީއްތޯއޭ؟ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ދޮންސޯޅިޔާ ކަލޭގެޔާ، ދޮންސޯޅިޔާ ކަލޭގެއަށް އޮޑިން މަސް ހާހެއް ބަޚްޝީޝަށް ދެއްވީމޭ. ދެއްވި މަސް 1000 ނަގާފަ އޮޑީގެ މުދާ ކިޔާ ފާސާކޮށްފާ ފާސާ ވެއްކާ އޮޑި ދަތުރަށް ތައްޔާރުކޮށްދޭށޭ. ލައްބައޭ ދަންނަވާފަ ދޮންސޯޅިޔާ ކަލޭގެ ދެއްވި މަސް 1000 ނަގާފަ އޮޑީގެ މުދާ ވިއްކިޔާ ފާސާކޮށް، ފާސާ ވިއްކާ އޮޑިއަށް ދަތުރަށް ތައްޔާރުކޮށްފަ ރަވާނާ ހިފައިގެން އައިސް ދެންނެވިއޭ. އޮޑި ދަތުރަށް ތައްޔާރުވިއޭ. ރާއްޖެ ދުރުވަންވީ ނޫންތޯއޭ؟ ދެން އެރޭ ރޭކުރަވާ ފަތިހު ތެދުވަންނަވާ ދެކަލުން ނާސްތާ ކެއުން ބައްލަވަން ލިޔާ ގަލަން ދަނާ ފުރުފައިލް ކޮނެލާ ހިއްޕަވާ ގަހަޑަށް ނުކުންނަވާ ދެކަލުން ސަލާން ގަލާން ކުރަވާ ލިޔާ ގަލަން ދަނާ ފުރުފައިލް ކޮނެލާ ހިއްޕަވާގެން އޮޅުދޫ އޮޑިއަށް އަރުވާ އޮޅުދޫގެ ބަނދަރުން ފުރާ އޮޅުދޫ ކަރަ އޮބީމާ ދިވެހިރާއްޖެއާ މިސްރާބު ޖެއްސެވި. ދެން ދިވެހިރާއްޖެއާ ގޮނޑުވީރޭގަ ހަސަން ތަކުރުފާނު ރޭނިދިގާ ހުވަފެނުން ފެނުނޭ ބޭބޭގެ އޮޑީގެ ރިޔާކަންވާތީ. ހަސަން ތަކުރުފާނު ފުންމައިން ތެދުވެ ފަހަވަރިކަމަނާއޭ ދެންނެވި. ފަހަވަރިކަމަނާއޭ، ބޭބޭގެ އޮޑިއޭ ރިޔާކަންވާނީ ހަދިޔާ ހައްދަވާށޭ. އެހެން ކިޔުއްވާ މިސްކިތްދޮރަށް ދުރުވަންނަވާ ފަތިސް ނަމާދު ކުރައްވައިގެން ދުރުވެ ގަނޑުވަރަށް ވަންނަވާ ކެއުން ބައްލަވައިގެން ދުވާފަރުކޮޅެއް ގޮވައިގެން ފަހަވަރިކަމަނާ ދެއްވި ހަދިޔާ މަލާފައިން ހިއްޕަވައިގެން އަތިރިއަށް ނުކުންނަވާ އޭގެ ދެކަލުން އޮޑިއަށް އަރުވާ މަސްއޮޑިޔާގެ އުތީމު ކަނޑިންމައިން ފުރާ ދެކަނި ހަމައިން އަނބުރާ ކެލިޔާ ދައްޕަރު މައްޗަށް ދެކަލުން ނުކުންނަވާ އަރުވާ ބޭބޭގެ އޮޑީގެ ރިޔާކަންވީމަ އޮޑީގެ ވާމަތިން ގާތްކުރައްވާ ހަސަން ތަކުރުފާނު ގޮވާލީ ބޭބޭވެ، ރާއްޖޭގެ ބޭރު ވާހަކަ ހެޔޮތޯއޭ؟ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވީ ލައްބައޭ. ކޮއެފުޅާ ހަސަނާވެ، ރާއްޖެތެރޭގެ ވާހަކަ ހެޔޮތޯއޭ؟ ހަސަން ތަކުރުފާނު ލައްބައޭ ދެންނެވި. ދެން އޮޅުދޫ އޮޑި ކަފުގާ މަސްއޮޑި ހިފާ ހަދިޔާ އޮޑިއަށް ނަންގަވާ އޮޑިއެ ކޮޅުމާ ވައްޓާލަވާ ދެބެއިން ކެއުން ބައްލަވާ ދުވާފަރުކޮޅެއް ކެއުން ކުރަވާ ދެން ހުރި ހަދިޔާ ފަޅުވެރިންނަށް ދެއްވި. ފަޅުވެރިން ހަދިޔާ ކެއުމާ މުޙައްމަދު ތަކުރުފާނު ތައްޓުމައްޗަށް ނުކުންނަވާ ފަޅުވެރިންނަށް ދެމެ އެނބުރިލަވާ ބުނުއްވިއޭ. ކުދިންނޭ، މީގެ ފަހުގާ މިއޮޑީގެ ދަންޑެހެލަކީ ދުވާފަރުކޮއޭ. އެހެން ކިޔުއްވާ އޮޅުދޫ އޮޑީގެ ދަންޑެހެލާ ހަވާލު ކުރައްވާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ދަންޑެހެލު އޮޑިޔާގެން ބާރަށަށް ދުރުވަންނަވާށޭ. ބާރަށަށް ގޮސް އޮޑި ހުސްކޮށް އޮޑި އެހިލާ އޮޑީގެ ފުރުހިޔާކޮށްފާ އަތޮޅުވެރިން ވިޔަކޮށްފާ ދިން އެއްޗެއް ހިފައިގެން އަންނަން ދާށޭ. ވަކި އެއްޗެއްގެ ވަކި ވާހަކަ ނުބުނާށޭ. އެހެން ކިޔުއްވާ ލިޔާ ގަލަން ދަނާ ފުރުފައިލް ކޮނެލާ ހިއްޕަވައިގެން މަސްއޮޑިއަށް ފައިބަންނަވާ ދެބެއިން މަސްއޮޑިޔާގެން ދަތުރުކޮށް އުތީމަށް ދުރުވެންނެވި. އެ ދަންޑެހެލު އޮޅުދޫ އޮޑިޔާގެން ބާރަށަށް ގޮސް އޮޑި ހުސްކޮށް އޮޑި އެހެލާ އޮޑީގެ ފުރުހިޔާކޮށްފައި އަތޮޅުވެރިން ވިޔަފާރިކޮށްފާ ނުދިނީމާ އުތީމަށް ނުދެވި ދަންޑެހެލު ބާރަށުގާ ހުންނަނީ. އަތޮޅުވެރިން ހިތުވާޖެހުނޭ މުޙައްމަދު ތަކުރުފާނަށް ވިޔަކޮށްފާ ދަންޑެހެލު މާދަމާ އުތީމަށް ފޮނުވާނަމޭ. އެހެން ހިތްތަވާ އެރޭ ކެއުން ބައްލަވައިގެން އަތޮޅުވެރިން ވިޔަކުރާން އިށީންނަވާ ފިލާގަނޑުގާ ފޯލި ކާތާލި އަޑު އަތޮޅުވެރިން އަނބިކަމަނާ ކަނބާ އާސާރާ ކިލެގެފާނު އަޑުއައްސަވާ މެއްދޮރުމައްޗަށް ހުއްޓިލަވާ ބުނުއްވީ އަތޮޅުވެރިންނޭ، މިރޭ ކީއްކުރާން ވާން އުޅޭ ރެއެއްހޭ؟ އަތޮޅުވެރިން ދެންނެވިއޭ މުޙައްމަދު ތަކުރުފާނަށް ވިޔަކޮށްފާ ދަންޑެހެލު މާދަމާއިން އުތީމަށް ފޮނުވާން ކަމަށޭ. ކަނބާ އާސާރާ ކިލެގެފާނު ވިދާޅުވީ އަތޮޅުވެރިންނޭ، ކިހިނަކުން ވިޔަކުރާން ކަމަށްހޭ؟ އަތޮޅުވެރިން ދެންނެވީ މާލެއިން އުތުރު ހަތަރު އަތޮޅުގާވެސް މިދަތުރު ކޮށްދޭނެ މީހަކު ނުވިއޭ. އުތީމު މުޙައްމަދު ތަކުރުފާނު ނޫނީ. އެހެންވިއްޔާ ތިމަންނަޔަށް ގެއްލުނަސް މުޙައްމަދު ތަކުރުފާނަށް ނުގެއްލޭނެހެން ވިޔަކުރާން ކަމަށޭ. ކަނބާ އާސާރާ ކިލެގެފާނު ވިދާޅުވީ ބަލަ އަތޮޅުވެރިންނޭވެ، އޭނާގެ މުދަލެއް ނޫނޭ، އޭނާގެ އޮޑިއެއް ނޫނޭ، އަތޮޅުވެރިންގެ އޮޑިއެއް. އަތޮޅުވެރިންގެ މުދަލެއް. މުޙައްމަދު ތަކުރުފާނަށް ގެއްލުނަސް އަތޮޅުވެރިންނަށް ނުގެއްލޭނެހެން ވިޔަކުރާށޭ. އަތޮޅުވެރިން އެރޭގާ ވިޔަކޮށްފާ ދިން ތަކެތި ހިފައިގެން އަނެއްދުވަހު ވިލުނު އައްޔާއެކީގާ ދަންޑެހެލު ވާރު ދޯންޏާގެން އުތީމަށް ހިނގައްޖެ. މީގެ ދެބެއިން އުތީމުގާ ތިއްބަވަނީ. މިހެން ތިއްބަވާ އިރުގާ ރަށްރަށް ވިޔަފާރިކަމަށް ދުރުވަންނަވާ ލިބުނު ވިޔަފާރި ހިއްޕަވައިގެން މާލެ ދުރުވަންނަވާ މާލެއިން ވިޔަފާރި ކުރައްވައިގެން ދުރުވެ އުތީމުގާ ތިއްބަވަނީ. ދެން އަހާރެ، އާމިނާރަނި ކިލެގެފާނު އާލާސްވެންނަވާ 9 މަހާ 9 ދުވަސް ފުރާ ފިރިހެން ދަރިކަލެއް ރައްކާވީ. 7 ދުވަސްވީ ދުވަހުގާ ކަލާފާނޭ ކިޔާ ނަން ދެއްވީ. މިހެން ތިއްބަވާ އިރުގާ ދެން އައި އަނެއް އަހަރު އޮޅުދޫގެ މޫސުމްވީމާ އަތޮޅުވެރިން ވާރު ދޯންޏާގެން އުތީމަށް ދިޔާމާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވީ އަތޮޅުވެރިން އަދުގާ ކޮން ދަތުރެއް ކުރާ ދުވަހެއްހޭ؟ އަތޮޅުވެރިން ދެންނެވީ އޮޅުދޫގެ މޫސުމް ވެއްޖެ. އޮޅުދޫ ދުރުވެ ދެއްވާތޯ ދަންނަވަން އައްޔޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވީ އަތޮޅުވެރިން ތި ދަތުރު ކުރައްވާން ހުރީވާ ތިމަން ވެސް ތި ދަތުރު ކޮށްދޭން ހުރީމޭ. އަތޮޅުވެރިން ރަށަށް ގޮސް ފަޅުވެރިން ހޯދާ ތައްޔާރު ކުރާށޭ. ދަންޑެހެލު އޮޑި ހަދާން އެބަ ފޮނުވަމޭ. ލައްބައޭ ދަންނަވާފަ އަތޮޅުވެރިން ބާރަށަށް ގޮސް އޮޅުދޫއަށް ދާ ވާހަކަ ދައްކާލީމާ ރަށުތެރެއިން ފަޅުވެރިންގެ މީހުން ހަމަވެއްޖެ. ފަޅުވެރިން ހަމަކޮށްގެން އަތޮޅުވެރިން ބާރަށުގާ ހުންނަނީ. ހުންނައިރުގާ އޮޅުދޫގެ މޫސުމްވީމާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވީ ދަންޑެހެލާވެ، ބާރަށަށް އޮޑި ހަދާން ދާން އުޅޭށޭ. އޮޑި ފުރުހިޔާ ކަނޑާ ހަޅަނގު ޖަހާނީ މިވެނި ދުވަހުންނޭ، އޮޑީގެ ދެއްލާނީ މިވެނި އިރުންނޭ، އޮޑި މޫދަށްލާނީ އެވެނި އިރުންނޭ، އޮޑިއަށް ކޮއްތުބޯފެން ދަރުލާ، އޮޑިއަށް ނާސަރަކާ ވެދުން ބަރުތިލަ އޮޑިއެއްލާ ބާރަށު ކަނޑިންމައިން އޮޑިދަމާފަ އަންނަން ދާށޭ. ދަންޑެހެލާވެ، އަދި މަބުނި ވާހަކައެއް ކަނބާ އާސާރާ ކިލެގެފާނު އަރިހުގާ ދަންނަވާން ކެރޭނެހޭ. ތަންޑޭލް ދެންނެވީ ލައްބައޭ، ނުކެރޭނީ ކީއްވެގެންތޯއޭ؟ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ތިހެނިއްޔާ ކަނބާ އައިސާރާނީ ކިލެގެފާނު އަރިހުގާ ދަންނަވާށޭ. ކަމަނާގެ ދަރިކަނބަލުން ސިއްތިމާވާރާނީ ކިލެގެފާނާ ދެވާތޯ؟ ދަންޑޭލް ލައްބައޭ ދަންނަވާފަ ބާރު ދޯންޏާގެން ބާރަށަށް ގޮސް އެރީމާ އަތޮޅުވެރިން އޮޑީގެ ފަޅުވެރިންނާ ދަންޑޭލާ ހަވާލު ކުޅޭ. ދަންޑޭލު ނިދަނީ ބާރުގޭ ބޮޑުއަށިގޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ދުވަހުގާ ދަންޑޭލު އޮޑީގެ ހަޅަނގު ޖަހާ ކަންތައްތައް ކުރައްވާ. ދަންޑޭލު ހުންނައިރުގާ އެއްދުވަހަކު ފަސްފިޔަވަޅަށް އިރުއެރީމާ ދަންޑޭލު ހިތުގާ ޖެހުނޭ. މިހާރު ބާރުގޭ އެންމެ މީހުން މަދުވާނެ އިރޭ ހިތުގާ ލާފާ ދެފައި ކުރިއަށް ބާރުލާފާ އަޅާ ދުއްވާގަތޭ. ދުއްވާ ގޮސް ބާރުގޭ ދޮރުމައްޗަށް އަރާ ބެލިއިރު ގޭގާ މީހަކު ފެންނާން ނެތީމާތާއޭ ބާރުގޭ ބޮޑުއަށްޓެއް ވެއްޓި ތެޅިފޮޅެން ފެށިއްޖެ. ތެޅެން ފެށީމާ ބޭރުގެ އެތެރެ މީހަކު ތެޅޭ އަޑު އަހާގެން ކަނބާ އައިސާރާނީ ކިލެގެފާނު މެދުދޮރު ފޮތިކޮޅު ހިއްލާ ބެލިއިރު ދަންޑޭލު ތެޅިފޮޅެނީ. ދަންޑޭލު ތެޅިފޮޅެން ހެދީމާ ކަނބާ އައިސާރާނީ ކިލެގެފާނު ނިކުމެވަޑައިގެން ވިދާޅުވި ދަންޑޭލާ ކީއްވެ ތެޅިފޮޅޭ ދޯހެންހޭ؟ ދަންޑޭލު ހޭހުރި ވަގުތީތާ ދަންޑޭލު ދެންނެވިއޭ ބަނޑެއްގާ ރިއްސަނީ. އަނދުގޭ ވިދާޅުވި އެތެރެ ވެދެވަންނުވާ ބިލެއްގަނޑަކަށް ހަވާދު އަޅުވައިގެން ނުކުމެ ފޯރުވާލައްވާ ވިދާޅުވި ދަންޑޭލާ ބިލެއްގަނޑު ހަފާލާ ކުޅު ދިރުވާށޭ. ބަނޑު ރިހުން ވިއްޔާ ފަސޭހަ ވެދާނެ. ފޯރުވާލި ބިލެއްގަނޑުގަ ހިފާން ދަންޑޭލު އަނގަޔަށްލާފަ ދެންނެވިއޭ. ކަމަނާ ވިދާޅުވި ތެދުފުޅެކޭ ފަސޭހަ ވެއްޖެ. އެކަމަކު އަދި ކަމަނާގެ އަރިހުގަ ވާހަކައެއް ދަންނަވަން އާދެވުނު ދަތުރެކޭ. ކަނބާ އައިސާރާނީ ކިލެގެފާނު ވިދާޅުވީ ކޮން ވާހަކައެއްހޭ ބުނާށޭ. ދަންޑޭލު ދެންނެވިއޭ. އަރިހުގަ މިވާހަކަ ދަންނަވާނީ އަޅުގަނޑު މިދަންނަވާ ވާހަކަޔާ ހިތްޕުޅާ ނުވެއްޖެނަމަ އެއީ ކަމަނާ އަރިހުގަ އަޅުގަނޑު ނުދަންނަވާ ވާހަކައެއް ކަމަށް ނޫނީ ދަންނަވާކަށް ނުކެރޭނެ. އެކަމަނާ ވިދާޅުވީ ދަންޑޭލާ ދަންނަވާށޭ. ދަންޑޭލު ދެންނެވީ ކަމަނާގެ އަޅުގަނޑު ބާރަށަށް އޮޑިހަދާން އަންނާން ހެދީމާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ކަމަނާގެ ދަރިކަނބަލުން ސިއްތިމާވާރާނީ ކިލެގެފާނާ އިނދެވޭތޯ ކަމަނާގެ އަރިހުގަ ދަންނަވާށޭ. ކަނބާ އައިސާރާނީ ކިލެގެފާނު ވިދާޅުވި ބަލަ ދަންޑޭލާ މަގޭ އޮޑިއަކުން ހަމަ އެންމެ އަހަރަކު އޮޅުދޫއަށް ދިޔާމާ ހި ސިދުރަތުލް މުންތަހާއަށް އަރައްޖެ ދޯތޭ. ދަށްފައިގާ ބޯހުރިތޯ އަތްލައްވަ ބައްލަވާށޭ ބުނާށޭ. ދަންޑޭލު ދެންނެވީ ކަމަނާއޭ މީ ކަމަނާގެ އަރިހުގަ ނުދަންނަވާ ވާހަކައެއް އިނގޭތޯއޭ. މިހެން ދަންނަވާފަ ދަންޑޭލު އޮޑިދޮރުން ނިކުމެ އޮޑިކޮޅާ އޮޑީގެ ދެއްލާ އޮޑި މޫދަށްލާ އޮޑިއަށް ނާސަރަކޮށްލާ ކޮއްތުބާވަހެން ދަރުލާ ވެދުންވަރު ތެލި އޮޑިއަށްލާ ބާރަށު ކަނޑިންމައިން އޮޑިދަމާފަ ދަންޑޭލު ބާރު ދޯންޏާގެ އުތީމަށް ދިޔައޭ. އުތީމަށް ގޮސް އާގަނޑުވަރު ދޮރުކޮޅު މައްޗަށް ހުއްޓުނުއިރު ބޮޑުއޮށިކޮޅުގާ ކުރުވެން މައްޗަށް މުޙައްމަދު ތަކުރުފާނު އޮންނެވިއޭ. އާމިނާރާނީ ކިލެގެފާނު ކަލާފާނު އުރުވަޑުވާގެން ކޮޅުއުނދޯލީގަ އިންނެވިއޭ. ދަންޑޭލު ގަނޑުވަރަށް ވަދެ ބޮޑުއޮށީގަ ދެއޮޅަނބަރި ޖަހާފާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި ވާހަކަ އެކަމަނާ އަރިހުގަ ދެންނެވި ވާހަކަޔާ އެކަމަނާ ވިދާޅުވި ވާހަކަޔާ މުޙައްމަދު ތަކުރުފާނު އަރިހުގަ ދަންނަވާފަ ދަންޑޭލު ތެދުވެ ހިންދަމާލި ވަގުތުގަ އާމިނާރާނީ ކިލެގެފާނު ވިދާޅުވި ބަލަ ދަންޑޭލާއޭ ތިޔާގެ ދެމީހުން މާ އޮލަޔަކުން ކޮން ވާހަކައެއް ދެއްކި ދުވަހެއްހޭ؟ ދަންޑޭލު ދެންނެވީ ކަމަނާގެ އަރިހުގަ ވެސް އަޅުގަނޑު މި ވާހަކަ ނުދަންނަވާކަށް ނެތީމޭ. މި ދަންނަވަނީ އައްސަވާށޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ތިމަން ބުނުއްވި ދުވަހުގަ އޮޑީގެ ފުރުފިޔާ ކަނޑާ ހަޅަނގު ޖެހީމުހޭ. އަޅުގަނޑު މިދެންނެވީ ލައްބައޭ. ދެން އެ ބުނުއްވީ ތިމަންނާ ބުނި ދުވަހަށް އޮޑީގެ ދެއްލީމުހޭ. އަޅުގަނޑު މިދެންނެވީ ލައްބައޭ. ދެން އެ ބުނުއްވީ ތިމަންނާ ބުނި ދުވަހުގަ އޮޑި މޫދަށްލީމުހެއްޔޭ. އަޅުގަނޑު މިދެންނެވީ ލައްބައޭ. އޮޑި މޫދަށްލާ އޮޑިއަށް ކޮއްތުބާވަހެން ދަރުލާ އޮޑިއަށް ނާސަރަކޮށްލާ ވެދުންވަރު ތެލި އޮޑިއަށްލާ ބާރަށު ކަނޑިންމައިން އޮޑިދަމާފައޭ މީ. އެހެންނޭ އަޅުގަނޑު މިދެންނެވީ. އާމިނާރާނީ ކިލެގެފާނު ވިދާޅުވިއޭ، ބަލަ ދަންޑޭލާއޭ ދަންޑޭލު ހިތާ ތިޔަހުރީ ތިމަންގެ ބޮލަށް މިހިރީ އައްޑޫ ކާށި އުނބުކަމަށް ހެއްޔޭ؟ ދެން އެދުވަސް ވޭތުވެ ދިޔައީ. އަނެއްރޭ ރޭކުރައްވާ ފަތިހު ތެދުވަންނަވާ މިސްކިތްދޮށަށް ދުރަންނަވާ ފަތިސް ނަމާދު ކުރައްވައިގެން ދެބެއިން ދުރުވެ ގަނޑުވަރަށް ވަންނަވާ ކޭން ބައްލަވާ ދަންޑޭލު ކޭން ކުރައްވާ މިހެން ތިއްބަވާ އިރުގަ އެދުވަހުގެ މެންދުރުން އިރުއެރީމާ ދެބެއިން މިސްކިތްދޮށަށް ދުރުވަންނަވާ މެންދުރު ނަމާދު ކުރައްވާ ދުރުވެ ގަނޑުވަރަށް ވަންނަވާ ކޭން ބައްލަވާ ދަންޑޭލު ކޭން ކުރައްވާ ލިޔާ ގަލަން ދަނާ ފުރުފޭލި ކުނަލާ ހިއްޕަވައިގެން އަތިރިއަށް ނުކުންނަވާ މަސްއޮޑިޔާގެން ފުރުއްވާ މަސްއޮޑިޔާ ދަތުރުކޮށް ދުރުވަންނަވާ ބާރަށު ކަނޑިންމާގަވާ އޮޅުދޫ އޮޑިދޮށަށް މަސްއޮޑި ދޫކުރައްވާ ލިޔާ ގަލަން ދަނާ ފުރުފޭލި ކުނަލާ ހިއްޕަވައިގެން އޮޅުދޫ އޮޑިއަށް އަރުއްވާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ކޮއެފުޅާ ހަސަނާވެ ދަންޑޭލު ގޮވައިގެން ރަށަށް ދުރުވަންނަވާ ރަށުގެ ކަށުކަމާ ކަމީ ކަންތައް ކުރައްވާ 40 މީހުން ގޮވައިގެން ހުކުރު ކުރައްވައިގެން ރަށް ބަލަހައްޓައިގެން ރަށުގަ ހުންނަވާން ދުރުވާށޭ. ކޮއެފުޅާ ހަސަނާއި މާތްރަސްކަލާނގެ އަމުރާ އިރާދަ ކުރެއްވިއޭ އެއް ހުކުރު މެދަށް ވީލާ އަނެއް ހުކުރުން ބޭބޭގެ އޮޑީގެ ރިޔާ ކަންދައްކާނަމޭ. ބޭބޭގެ ހިލަން ބެލުމަށް ކެލިޔާ ދައްޕަރު މައްޗަށް ނުކުންނާށޭ. ލައްބައޭ ކިޔުއްވާ އޭގެ ދެކަލުން މަސްއޮޑިޔާގެ އުތީމަށް ދުރުވެންނެވި. އެދުވަހު މުޙައްމަދު ތަކުރުފާނު ފުރުއްވީ ހެނދުނު އިރެއްގައި ނޫނޭ ހަވީރު އިރެއްގައި. ބާރަށު ކަނޑިންމައިން ފުރާ ހަނިމާދުއާ 12 އެލޭތެރޭ ނުކުންނަވާ ރަށް ފެނާ ތިރިކުރާ ވަގުތުއާ 12 ހުންގާނު މޮޔަށް އޮބާ ވަގުތާ އެއްވަގުތެއް. 12 ހުންގާނު މޮޔަށް އޮބި ވަގުތުގަ އިރުފެނަށް އުދާލި ވަގުތުގަ ބާރަށާ ދިމާއަށް އެނބުރި އިންނަވާ ދުޢާއެއް ކުރެއްވި. ދިވެހިރާއްޖެ އޮބާ އޮޅުދުވަށް މިސްރާބު ޖެއްސެވި. މުޙައްމަދު ތަކުރުފާނު އޮޅުދުވަށް ފުރުއްވިތާ ތިން ދުވަހު ވީ ދުވަހުގަ ބާރުގެ ސިއްތިމާވާރާނީ ކިލެގެފާނު ގައިން ނުބައި ބަލިކަމެއް ނަގާ މީހުންނާ ދުރުކުރައްވައިފި. އަތޮޅުވެރިން ތިލަދުންމަތީގަ ބޭހެއް ފަންޑިތައެއް ދަންނައިނަމަ ދަންނަހާ މީހަކު ގެނެސް އެކަމަނާއަށް ފަރުވާ ނުކުރާ އެހަކުވެސް ނުވޭ. އަތޮޅުވެރިން ބާރުދޯންޏާ މާލެ ދެވުނުނަމަ ދެވުނު ފަހަރަކު ދެކުނު ކަންވެރިން ގެނެސްގެން ފަރުވާ ކުރޭ. އަތޮޅުވެރިން އަތުން ވާ ހުސް ހަރަދެއްގެ ހަމަ އެއްގޮތެއް ނުވޭ. މިލަދުން މަޑުލުގާ ތިބިނަމަތީ ފަޅުވެރިންނަށް ގެންނަވާގެން ފަރުވާ ކުރައްވޭ. ހަމަ އެއްގޮތެއް ނުވޭ. މާޅޮސް މަޑުލުގާ ތިބިނަމަތީ ފަޅުވެރިންނަށް ގެންނަވާގެން އަތޮޅުވެރިން އެކަމަނާއަށް ފަރުވާ ކުރައްވޭ. ހަމަ އެއްގޮތެއް ނުވޭ. އަތޮޅުވެރިންގެ މަސައްކަތަކީ މިއޭ. ދެން އަހަރެން މުޙައްމަދު ތަކުރުފާނު ދިވެހިރާއްޖެ އޮބާ އޮޅުދުވަށް މިސްރާބު ޖަހާ އޮޅުދޫގެ ބަނދަރަށް ދޫކުރައްވާ ދޮންސޯޅިޔާ ކަލޭގެ އޮޑިޔާ ހަވާލު ކުރައްވާ ދޮންސޯޅިޔާ ކަލޭގެ ގޭގަ މަޑުތައް މަތީގަ ތިންއިރު ތިންބާވަތުން ކޭން ބައްލަވައިގެން އޮންނަވާއިރުގަ ދޮންސޯޅިޔާ ކަލޭގެ އެމީހަކު ހަދިޔާ އެމީހަކަށް ރައްދުކޮށް އޮޑީގެ މުދާ ވިއްކާފަ ފައިސާކޮށް ފައިސާ ވިއްކާ އޮޑި ދަތުރަށް ތައްޔާރުކޮށްފަ ރަވާނާ ހިފައިގެން އައިސް ދެންނެވިއޭ. ދިވެހި ތަކުރުފާނު ރާއްޖެ ދުރުވާން ވީނޫންތޯއޭ. އެރޭ ރޭކުރައްވާ ފަތިހު ތެދުންނަވާ ދެކަލުން ނާސްތާ ކުރައްވާ ލިޔާ ގަލަންދާނާ ފުރުފޭލި ކޮނޑަށްލާ ހިއްޕަވައިގެން ދެކަލުން ގަހަޑަށް ނުކުންނަވާ ސަލާން ގަލާން ކުރައްވާ ލިޔާ ގަލަންދާނާ ފުރުފޭލި ކޮނޑަށްލާ ހިއްޕަވައިގެން އޮޅުދޫ އޮޑިއަށް އަރުއްވާ އޮޅުދޫގެ ބަނދަރުން ފުރާ އޮޅުދޫ ކުރަ އޮވީމާ ދިވެހިރާއްޖެއާ މިސްރާބު ޖަހާ އައިސް ދިވެހިރާއްޖެއާ ގޮނޑުވީ ރޭގަ ޙަސަން ތަކުރުފާނަށް ރޭނިދީގަ ހުވަފެނުން ފެނުނޭ ބޭބޭގެ އޮޑީގެ ރިޔާކަން ވާނެތީ. ފުންމައިން ތެދުވެ ގޮވާލިއޭ ފަހަރި ކަމަނާ ބޭބޭގެ އޮޑީގެ ރިޔާކަން ވާނެ ހަދިޔާ ހައްދަވާށޭ. އެހެން ކިޔުއްވާ މިސްކިތް ދޮރާ ދުރުވަންނަވާ ފަތިސް ނަމާދު ކުރައްވާން ދުރުވެ ގަނޑުވަރަށް ވަންނަވާ ނާސްތާ ކެއުން ބައްލަވާ ދަންނަހޭލު ކެއުން ކުރައްވާ ފަހަރި ކަމަނާ ދެއްވި ހަދިޔާ މަލާފައި ހިއްޕަވައިގެން އަތިރިއަށް ނުކުންނަވާ މަސްއޮޑިއަށް އަރުއްވާ ދެކަލުން މަސްއޮޑިއާގެން ދަތުރުކޮށް ކެލިޔާ ދައްޕަރު މައްޗަށް ދެކަނި ހަމައަށް އަނބުރާ ނުކުންނަވާ އިރުގަ އޮޅުދޫ އޮޑީގެ ރިޔާކަންވީމަ ދެކަލުން މަސްއޮޑިއާގެން އޮޅުދޫ އޮޑީގެ ވާމަތިން އަތް ކުރައްވާ ޙަސަން ތަކުރުފާނު ގޮވާލައްވާނެ ބޭބޭވެ. ރާއްޖޭގެ ބޭރު ވާހަކަ ހެޔޮތޯއޭ؟ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ލައްބައޭ. ރާއްޖެތެރޭގެ ވާހަކަ ހެޔޮތޯއޭ؟ ލައްބައޭ. އެހެން ކިޔުއްވާ އޮޅުދޫ އޮޑީގެ ކަފުގާ މަސްއޮޑި ހައްޔަރުކޮށްފާ ހަދިޔާ ހިއްޕަވައިގެން އޮޅުދޫ އޮޑިއަށް އަރުއްވާ އޮޑިއެއް ކޮޅުމާ ވައްޓާލައްވައިގެން ދެބޭން ހަދިޔާ ކެއުން ބައްލަވާ ދަންނަހޭލު ހަދިޔާ ކެއުން ކުރައްވާ ދެން ހުރި ހަދިޔާ ފަޅުވެރިންނަށް ދެއްވައިގެން ފަޅުވެރިން ހަދިޔާ ކެއުމާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ. ދަންނަހޭލު އޮޅުދޫ އޮޑިއާގެން ބާރަށް ގޮސް އޮޑި ހުސްކޮށް އޮޑި އެހެލާ އޮޑީގެ ފުރުހިޔާކޮށްފާ އަތޮޅުވެރިން ވިޔަކޮށްފާ ދިން އެއްޗެއް ހިފައިގެން އަންނާން ދާށޭ. ވަކި އެއްޗެއްގެ ވާހަކަ ނުބުނާށޭ. ލައްބައޭ ކިޔާ ދަންނަހޭލު އޮޅުދޫ އޮޑިއާގެން ބާރަށް ދިޔަ. އޭގެ ދެބޭން މަސްއޮޑިއާގެ އޮތީމަ ދުރުވެންނެވި. ދަންނަހޭލު އޮޅުދޫ އޮޑިއާގެން ބާރަށް ގޮސް އޮޑި ހުސްކޮށް އޮޑި އެހެލާ އޮޑީގެ ފުރުހިޔާކޮށް އަތޮޅުވެރިން ދިން ތަކެތި ހިފައިގެން ދަންނަހޭލު އޮތީމަ ހިނގައްޖެ. އަތޮޅުވެރިން ކަނބާސާރަނި ކިލެގެފާނު ގާތު ބުނުއްވިއޭ ކަމަނާވެ ސިއްތިމާވަރަނި ކިލެގެފާނު ލިބިވަޑައިގެންނެވި އާލާސްކަންފުޅާ މެދަށް އުތީމު މުޙައްމަދު ތަކުރުފާނު އެކަމަށް ފަރުވާއެއް ކޮށްދެއްވާތޯ ދަންނަވާން ދަމާ އަންނާށޭ. ކަނބާސާރަނި ކިލެގެފާނު ވިދާޅުވި ބަލަ އަތޮޅުވެރިންނޭވެ. އުތީމު މުޙައްމަދު ތަކުރުފާނަކީ ވާ އަތޮޅުވެރިންނަށް ހާދަހާ ތިލަ ޖަހާދޭ މީހެއް ދޮތޭ. އޭނާ ނޫނިއްޔާ ފަރުވާވެރިން ނުވަނީހޭ. އަތޮޅުވެރިން ދެންނެވިއޭ ކަމަނާވެ ބަސްމަދު ކުރައްވާށޭ. އެކަމަނާ ލިބިވަޑައިގެންނެވި އާލާސްކަންފުޅާ މެދަށް މާލޭގެ އުތުރު ހަތަރު އަތޮޅުގަ ބޭހެއް ފަންޑިތައެއް ދަންނައެއް ނަމަ، ދަންނަ މީހަކު ގެނެސްގެން އެކަމަނާއަށް ފަރުވާ ކޮށް ހަމަ އެއްގޮތެއް ނުވި. ވާރު އޮޑިޔާ މާލެ ދެވުނުމަ ދެކުނު ކަންވެރިން ގެނެސްގެން ފަރުވާ ކުރަނީ. ހަމަ އެއްގޮތެއް ނުވި. އުތީމު މުޙައްމަދު ތަކުރުފާނެއް ކަމުގަ އޭނާ ދަންނައެއް ނަމަ، ދަންނަ ފަރުވާ އެކަމަނާއަށް ކޮށްދެއްވާތޯ ދެންނެވިޔަކަސް ކަމެއް ނުވާ ނޫންތޯއޭ. ކަނބާސާރަނި ކިލެގެފާނު ވިދާޅުވި އުތީމު މުޙައްމަދު ތަކުރުފާނު އެކަމަނާއަށް ފަރުވާއެއް ނުކުޅައްޔަކާ އަތޮޅުވެރިންނަކަށް އެކަމަނާއަށް ފަރުވާ ކުޅަ ކަމަކަށް ނުވާނެޏާ. ތިހެން ވިއްޔާ ފަރުވާއެއް ކޮށްދޭތޯ ގޮސްބަލާނެ ނޫންހޭ. އަތޮޅުވެރިން ވާރު ދޯންޏާގެން ބާރަށުން ފުރާ އުތީމަށް ގޮސް އުތީމު އާގަނޑުވަރަށް ވެންނީމާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި އަތޮޅުވެރިން ނުމޫސުމުގަ ކޮން ދަތުރެއް ކުރާ ދުވަހެއްތޯއޭ. އަތޮޅުވެރިން ދެންނެވީ މުޙައްމަދު ތަކުރުފާނަށް ކަމަހު ކިޔާ އާދެވުނު ދަތުރެކޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވީ އަތޮޅުވެރިންނޭވެ. އަތޮޅުވެރިންނަކީ މިއަތޮޅުގެ އަތޮޅުވެރިންނޭ. އަހަރެމެންނަކީ މިއަތޮޅުގެ ރައްޔިތުންނޭ. އެހެންވިއްޔާ އަތޮޅުވެރިން ކީ ކަމެއް ވެވޭނެ ކަމެއް ވިޔަ ކޮށްދެއްވާނަމޭ. ކޮން ކަމެއްތޯއޭ؟ އަތޮޅުވެރިން ދެންނެވީ ވާރުގޭ ސިއްތިމާވާރަނި ކިލެގެފާނު ގާތްކޮޅުން ނުބައި ކަމެއް ނަގާ މީހުނާ ދުރުކުރައްވާފިޔޭ. ސިއްތިމާވާރަނި ކިލެގެފާނަށް ބޭހެއް ފަންޑިތައެއް ހައްދަވާ ދެއްވާތޯ އެދި ދަންނަވާން އާދެވުނީއޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވީ އަތޮޅުވެރިންނޭވެ. އަހަރުމެންނަކީ ބަލިފަންޑިތަ ގެންގުޅޭ ބަޔަކީމެއް ނޫނޭ. އަހަރުމެންގެ ޖަދު ފެށުނީއްސުރެ ހައްތާ އަންނަނީ ރަށްރަށުގެ ޚަތީބު ކަމުންނޭ. އަތޮޅުވެރިން ބުނެފިނަމަ ރަށު ފަންޑިތައެއް ނަމަ ހަދާދީފީމުހޭ. ނުވަތަ ބުނެދީފީމުހޭ. އަތޮޅުވެރިން ދެންނެވީ ތިޔަހެނެއް ނޫނޭ. މާލޭން އުތުރު ހަތަރު އަތޮޅުގަ ބޭހެއް ފަންޑިތައެއް ދަންނަނީ ނަމަ ގެނެސްގެން ފަރުވާ ނުކުރާ ހަމަ އެކަކު ނެތޭ. ވާރު އޮޑިޔާ މާލެ ދެވުނު މާލޭ ދެކުނުން ކަންވެރިން ގެނެސްގެން ފަރުވާ ކޮށްފީމު. ހަމަ އެއްގޮތެއް ވެސް ނުވި. މުޙައްމަދު ތަކުރުފާނު ދަންނަނީ ނަމަ ދަންނަ ފަރުވާއެއް އެކަމަނާއަށް ކޮށްދެއްވާށޭ. މިހެން ދަންނަވާ އަތޮޅުވެރިން ކުޅަ އާދޭސް ބޮޑުކަމުންތާއޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވީ އަތޮޅުވެރިންނޭވެ. ކުޑަކަހަލަ ކިޔެވެއްޔެއް ދަންނަމޭ. އަތޮޅުވެރިން ބުނުއްވީ އެ ކިޔެވެއްޔެއް ހޯދާނީ ކޮން އެއްޗެއްތޯއޭ؟ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވީ އަތޮޅުވެރިންނޭވެ. އެކުން ގިނަ ބައިވަރެއް ހޯދާނެ ކަމެއް ނެތޭ. ފުއްޓަރަށް މަގެއް ކޮރާފާ 10 ރޭނުވާ ކިޔަވާގެން އަޅަންވާނެ. ކަނޑަށް ފާލަން އަޅަންވާނެ. ގެރިބަކަރި ހޯދަންވާނެ. 40 ވެލާ ހޯދަންވާނެ. މާމެލާމެލި ބިންނަންވާނެ. ވަޅި ނުޖަހާ ގޮމައެއް ހޯދަންވާނެ. ގުރުއާން ކިޔަވާ ނިޔާކުޅަ 40 މީހުން ހޯދަންވާނެ. އަތޮޅުވެރިން ދެންނެވީ އެކަންތައް ވަނީވިއްޔާ ތައްޔާރު ކުރާނީ ކޮންދުވަހަކުތޯއޭ؟ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވީ އަތޮޅުވެރިންނަށް ވެވޭނިއްޔާ މުޙައްރަމް މަހު 22 ވާ ބުރާސްފަތި ދުވަހަށް ތައްޔާރު ކުރާށޭ. ލައްބައޭ ދަންނަވާ އަތޮޅުވެރިން ބާރަށު ގޮސް ބާރަށު ރައްޔިތުން ގޮވާގެން ފުއްޓަރަށް ނިކުމެ މަގެއް ކޮރާ 10 ރޭނު ކިޔަވާގެން އަޅާ ގާފޮޅު މަތީގަ އަޅާފާ ކަނޑަށް ފާލަން އަޅާ ވާރު އޮޑި ތައްޔާރުކޮށްގެން ވާރު އޮޑިޔާ މާލެ ދުރުވަންނަވާ އަނދިރި އަނދިރިން ކޯލަށް ވެންނެވި ދުވަހުގަ އަނދިރި އަނދިރިން ވިދާޅުވި ބަހެއް އިއްވި އަތޮޅުވެރިން އަދުގަ ކޮން ދަތުރެއް ކުރާ ދުވަހެއްހޭ؟ އަތޮޅުވެރިން ދެންނެވީ ވާރު އޮޑިޔާ މާލެއާ ދަތުރެކޭ. އެކަމު ވާހަކައެއް ދަންނަވާ އާދެވުނު ދަތުރެކޭ. އަނދިރި އަނދިރިން ވިދާޅުވި ބަހެއް އިއްވި އަތޮޅުވެރިންނޭވެ. ކޮން ވާހަކައެއްހޭ؟ އަތޮޅުވެރިން ދެންނެވީ ސިއްތިމާވަރަނި ކިލެގެފާނު ގައިން ނުބައި ބަލިކަމެއް ނަގާ މީހުންނާ ދުރުކުރައްވައިފި. މާލޭން އުތުރުގަ ބޭހެއް ފަންޑިތައެއް ދަންނަނީ ނަމަ ނުކުރާ އެކަކު ވެސް ނެތޭ. ވާރު އޮޑިޔާ މާލެ އާދެވުނު މާލޭ ދެކުނު ކަންވެރިން ގެންގޮސްގެން ފަރުވާކޮށްފީމޭ. ހަމަ އެއްގޮތެއް ނުވޭ. އުތީމު މުޙައްމަދު ތަކުރުފާނު އަރިހުގަ ދެންނެވީމަ އޭނާ ކުޑަކަހަލަ ކިޔެވެއްޔެއް ކިޔަވާން ވެގެން ގެރިބަކަރި ދެއްވާން ވެއްޖެ. ވަޅި ނުޖަހާ ގޮމައެއް ދެއްވާން ވެއްޖެ. އަނދިރި އަނދިރިން ވިދާޅުވި ބަހެއް އިއްވި އަތޮޅުވެރިންނޭވެ. އަތޮޅުވެރިންނަށް މާލޭ އުތުރު ހަތަރު އަތޮޅު ދެއްވީއްސުރެ އުތުރުން މިތަނަކަށް ގޮމައެއް ނާދޭ. އަތޮޅުވެރިން އަތުގަ ގޮމައެއް ނެތީހޭ؟ އަތޮޅުވެރިން ދެންނެވީ އަޅުގަނޑު އަތުގަ ގޮމަ ނެތީއެއް ނޫނޭ. ރަހަކު އަރިހު ނުދަންނަވާ ވަޅިޖަހާ ނުކެރި ދެންނެވީ. އަނދިރި އަނދިރިން ވިދާޅުވި ބަހެއް އިއްވެވީ އަތޮޅުވެރިންނޭވެ. ތިހެންވިއްޔާ ގޮމަ ލިބިއްޖެ ނޫންހޭ. ގެރިބަކަރި ހިފައިގެން ފަރުވާ ކުރާން ދާށޭ. އާދޭހޭ ދަންނަވާ އަތޮޅުވެރިން ބަންޑާރައަށް ގެނާ ތަކެތި ދައްކާފާ ކުރާންވީ ވިޔަފާރިކޮށްގެން މާލޭ ކަނޑިންމައިން އޮޑިޔާގެން ފުރާ ފާދިއްޕޮޅުގެ ހުރިހާ ރަށްރަށަށް ލަފާ ކިޔަވާ ނިޔާކުޅަ މީހުން ގޮވައިގެން ދަތުރުކޮށް މާޅޮސްމަޑުލު ދެބުރީގާ ދުއްވާ ރަށްރަށުގާ ތިބި ކިޔަވާ ނިޔާކުޅަ މީހުން ގޮވައިގެން ދުރުވެ މިލްދުމަޑުލު ދެބުރީގާ ދުއްވާ ރަށްރަށުގާ ތިބި ކިޔަވާ ނިޔާކުޅަ މީހުން ގޮވައިގެން ދުރުވެ ތިލަދުންމަތި ވެންނެވި. ތިލަދުންމަތީގާ ދުއްވާ ރަށްރަށަށް ލަފާ ކިޔަވާ ނިޔާކުޅަ މީހުން ގޮވައިގެން ދުރުވެ ބާރަށަށް ދޫކޮށްފާ އަތޮޅުވެރިން އައްދަރު ކިޔަވަން ގެނާ މީހުންގެ އަދަދު ބެއްލެވިއިރު އުތީމު ދެބޭނެއާ ދަންނަހެލާ ގެނާމާ 39 މީހުންނެވި. އަތޮޅުވެރިން ހިތުއަޔޫނާއި މުޙައްމަދު ތަކުގެފާނު ބުނުއްވި ވަރަށްވުރެ އެކަކު މަދޭ. އެހެންވިއްޔާ އޭނާ ބައްދަލުނުވެ ހުރެގެން ނުވާނެ. ހިތުގާލާ 12 ދޯންޏާއިން އުތީމަށް ގޮސް އާގަނޑުވަރު ދޮރުކޮޅު މައްޗަށް ހުއްޓުނު ދުވަހުގަ މުޙައްމަދު ތަކުގެފާނު ބުނުއްވީ އަތޮޅުވެރިން ނުމޫސުމުގަ ކޮން ދަތުރެއް ކުރާ ދުވަހެއްހޭ. އަތޮޅުވެރިން ދެންނެވިއޭ މުޙައްމަދު ތަކުގެފާނު ބުނުއްވި ކަންތައް ތައްޔާރު ވެއްޖެ. އެކަމަކު އެކަކު މަދުވެ އެވާހަކަ ދަންނަވާން އައްޔޭ. މުޙައްމަދު ތަކުގެފާނު ބުނުއްވިއޭ ތިޔަބުނީ ވިއްޔާ ކަންތައްތައް ތައްޔާރު ވެއްޖެ. އެހެންވިއްޔާ އެކަކު މަދުވެއްޖެ ކަމަކު ހުއްޓާގެން ނުވާނެ. މާމެލާމެލި ބިނދެ ތައްޔާރު ކުރަން ދަހަރެ. ލައްބައޭ ކިޔާ އަތޮޅުވެރިން ބާރަށަށް ގޮސް މުޙައްރަމް މަހު 22 ވީ ބުރާސްފަތި ދުވަހު މާމެލާމެލި ބިނދެ ތައްޔާރު ކުޅޭ. އެ ދުވަހުގެ މެންދުރު ނަމާދު ކުރައްވައިގެން ދުރުވެ، ގަނޑުވަރަށް ވަންނަވާ ދެބޭން ކޭންބައްލަވައިގެން ދަންނަހެލު ކޭން ކުރެވީމާ ލިޔާގަ އިންދާނާ ފުރުފޭލި ކުނަލާ ހިއްޕަވައިގެން އަތިރިއަށް ނުކުންނަވާ އޭގެ ތިންކަލުން މަސްއޮޑިޔާގެން ދަތުރުކޮށް ބާރަށަށް ދުރުވަންނަވާ ބާރަށު ގޮނޑުގަ އޮޑި ހައްޔަރު ކުރައްވާ. އެއްގަމަށް އަރުއްވާ ދަނބުރުމަގު ބޮޑު އުނދޯލީގަ އޭގެ ދެބޭން ތިއްބެވި. އަތޮޅުވެރިން އައްދަރު ކިޔަވަން ގެނާ މީހުންނާ އޭގެ ދެބޭންނާ ހަވާލު ކުޅޭ. އެދުވަހު އޮއްސުނު އިރާއެކީގަ އޭގެ ދެބޭން އައްދަރު ކިޔަވަން ގެނާ މީހުން ގޮވައިގެން މިސްކިތްދޮރަށް ދުރުވަންނަވާ މަޣުރިބް ނަމާދު ކުރައްވައިގެން ދުރުވެ ކިޔަވާ ގެޔަށް ވަންނަވާ އެމީހަކު ކިޔަވާ ފޮތެއް އެމީހަކަށް ދެއްވާ. ފާލަމު ކޮޅުގަ ގެރިބަކަރި ބަހައްޓަވާ ވެލިޔާ ބަންނަވާފަ ދުރުވެ ކިޔަވާ ގެޔަށް ވަންނަވާ މާތައް ނިއުޅާލެވާ މާތަކުން އަނބަލަން ހައްދަވާ ޞަލަވާތް ފާތިޙާ ކިޔަވާ ކިޔެވެލި ފެއްޓެވި. ކިޔެވެލީގެ މެދަށް ދިޔަތަނާ ހުދު ބަކައްޓެއް ވަދެގެން އައިސް މާތައް ކާލައިގެން ހިނގައްޖެ. ދެން އެރޭ ކިޔެވެލި ހުއްޓާލީ އަނެއްރޭ ކިޔަވާ ގެޔަށް ދުރުވަންނަވާ އެމީހަކު ކިޔަވާނެ ފޮތެއް އެމީހަކު އަތަށް ދެއްވާ ދެބޭން ކިޔަވާން ފެއްޓެވި. ކިޔެވެލީގެ މެދަށް ދިޔަތަނާ ހުދު ދޫންޏެއް ވަދެގެން އައިސް މާތައް ކާލައިގެން ހިނގައްޖެ. އެރޭ ކިޔެވެލި ހުއްޓާލައްވާ އަނެއްދުވަހު ވިލުނު އައްޔާއެކީގަ މުޙައްމަދު ތަކުރުފާނު އަތޮޅުވެރިން ގާތުގަ ބުނުއްވިއޭ. އަތޮޅުވެރިންނޭ، މީ ތިންރޭ ކިޔެވެއްޔެކޭ. ޙަސަން ތަކުރުފާނާ ދަންނަހެލާ ތިއްބަސް މާ ދައްކާފާނަމޭ. އާދިއްތަ ވިލޭރޭ މާދަންރޭ މާދަންރޭ މަލެއް ނުދައްކާނަމޭ. އަތޮޅުވެރިން އައްދަރުގަ ކިޔަވާން ގެނާ މީހުން އެމީހެއްގެ ރަށަކަށް އެމީހަކު ގެންގޮއްލާރޭ. މިރޭ މީ އާދިއްތަ ވިލޭރޭ، މިރެޔަކު މަލެއް ނުދައްކާނަމޭ. މާދަންރޭ މީ ހޯމަ ވިލޭރޭ، ހޯމަ ވިލޭރޭންނޭ މާ ދައްކާނެ. ދަންނަހެލާ ޙަސަނާ ދެމީހުން ތިއްބަސް މާ ދައްކާނަމޭ. އަތޮޅުވެރިން އައްދަރު ކިޔަވާން ގެނާ މީހުން އެމީހެއްގެ ރަށަކަށް އެމީހަކު ގެންގޮސްލާ. ދެން އަތޮޅުވެރިން ވާނީ އެމީހަކަށް ދޭންވީ އިނާމެއް ދީފަ އެމީހެއްގެ ރަށަކަށް އެމީހަކު ގެންގޮސްލާފިޔޭ. ދެން އައި ހޯމަ ވިލޭރޭ އޭގެ ދެބޭން މިސްކިތްދޮރަށް ދުރުވަންނަވާ ދުރުވެ ކިޔަވާ ގެޔަށް ދުރުވަމުން ވާރުގޭ ސިއްތިމާ ވަރަން ކިލެގެފާނު ތުރުކުރެއްވި ކަޅުރުމާކޮޅެއް ގެންދެވިޔޭ. އޭގެ ދެބޭން ކިޔަވާ ގެޔަށް ވަންނަވާ ޙަސަން ތަކުރުފާނު ކިޔަވާނެ ފޮތް ޙަސަން ތަކުރުފާނު އަތަށް ދެއްވާފަ މާތައް ނިއުޅާލައްވާ މާތަކުން އަނބަލަން ލައްވާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ދަންނަހެލާ މިރޭ މި މާ ދައްކާރޭ. ދުންކަނޑާ ނާޅާތި އިނގޭ. ލައްބައޭ ކިޔާ ދަންނަހެލު ކިބާދޮރުގަ ދުންއަޅަން އިނީ. އޭގެ ދެބޭން ކިޔަވާން ފެއްޓެވި. ކިޔަވާ ކިޔަވާ ތިއްބަވަނިކޮށް އުދަރެހު ކާރި ފެނުތެރެއިން ވިދާލި ވިދުވަރަކަށްވުރެ ވިދުވަރެއް ވަނީ ގަދައޭ. ގަދަވަމުން އައިސް ވިދާލި ވިދުވަރު ތެރެއިން ލޮލާ ދިމާއަށް އަލިފާން ލޮންސި އަންނަހެން ހީވޭ. ދަންނަހެލު ސިއްސައިގެން ދިޔަ ބާރުގަ ދެއަތް ދުންކިބަޔަށް ތޮރުފާލާނެތެ. ދެއަތް ދަމާގެންފަ ދެއަތަށް ތަޅާގެންފަ ދެއަތް ދަމާގަންނާނެތެ. ޙަސަން ތަކުރުފާނު އޭނާގެ އަތުގަ އޮންނަ ފޮތް އޭނާގެ އަތުން ދޫވެގެން ވެއްޓޭނެ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ބައެ ދަންނަހެލާވެ، ކަންފަރާ ބުނީމެއްނޫންހޭ މިރޭ މިއޮތީ މާ ދައްކާރޭ. ދަންނަހެލު ދެންނެވިއޭ ދެން ހަމަ ވިދުންމަތީ ވިދިނަމަ ގުޑާނުލާނަމޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ކޮއެފުޅާ ޙަސަނާވެ، ކަލޭމެން ތިޔަހެން ކުޅިވަރު ކުޅެން ވެއްޖިޔާ މިކަންތައް ވެދާނެހޭ. ޙަސަން ތަކުރުފާނު ދެންނެވި ބޭބޭވެ، ދެން ހަމަ ވިދުންމަތީގަ ވިދިނަމަ ގުޑާނުލާނަމޭ. މިހެން ދަންނަވާފަ އޭގެ ދެބޭން ކިޔަވާން ފެއްޓެވި. ކިޔަވާން ފައްޓަވާ ޙަސަން ތަކުރުފާނު ހިއްތެވީ ބޭބޭ މި ދެއްވި ފޮތް ކިޔާނީ ބޭބޭ ކިޔަވާ އެއްޗެއްގެ އަޑުއަހާފައޭ. މިހެން ހިއްތަވާ އެނބުރި ބެއްލެވިއިރު ބޭބޭ ތުނޑީގަ ދުނި ހިއްޕަވަން އުޅުއްވިއިރު ކުރައްވާ މަސައްކަތެކޭ މިރޭ މި ކިޔެވެލި ތެރޭގަ ކުރައްވާ މަސައްކަތާ އެއްގޮތޭ. ދެން ޙަސަން ތަކުރުފާނު ކިޔަވާ ފެއްޓެވިއޭ. ކިޔަވާ ކިޔަވާ ތިއްބާ ވިދުވަރު ގަދަވަމުން އައިސް ޙަސަން ތަކުރުފާނާ ދަންނަހެލާ ދެކަލުން ހޭނެތިއްޖެ. މުޙައްމަދު ތަކުރުފާނު ހިއްތެވީ ހޭޖައްސަން އުޅޭ ހަނދާން ކިޔެވެލި ދޫވެދާނެ. އެހެން ހިއްތަވާ ކިޔެވެލި ދޫނުކޮށް ކިޔަވާ ކިޔަވާ އިންނަވަނިކޮށް ރޭ ބެރުދުންމާ ތާޅަފިލީގެ އަޑު އިވުނީ. މުޙައްމަދު ތަކުރުފާނު މާތްރަސްކަލާނގެ ކިޔަވާ ޙަމްދާ ޝުކުރު ކުރައްވާ އެދުރުބޭކަލުން މަތިން ހަނދުމަ ކުރައްވާ ދުންކިބާ ހިއްޕަވައިގެން ދުރުވެ ފާލަމުކޮޅަށް ނުކުންނެވިއިރު ފާލަމުކޮޅުގަ ހުދު ބުޅަލެއް އިނޭ. ރަނުން ގުރާބެއް އޮތޭ. މުޙައްމަދު ތަކުރުފާނު ފާލަމުކޮޅަށް ނިކުންނެވިތަނާ މީހަކު ދުރިއެއް ނޫނޭ. އާދަމު ދަރިންގެ ލަފުޒުން ގޮވާލި އަޑޭ. މުޙައްމަދު ތަކުރުފާނު އެއްސެވި. އުތީމު މުޙައްމަދު ތަކުރުފާނު މިރޭ ކޮންކަމަކަށް ގޮވާ ރެއެއްހޭ؟ މުޙައްމަދު ތަކުރުފާނު ގޮވާލެއްވިއޭ މާތްރަސްކަލާނގެ އަމުރާ އިރާދަ ކުރެއްވިއްޔާ އާޚިރަތް ދުވަހުގަ ދިންނަވާ ސަލާމަތް ކުރައްވާތޯއޭ. ކަނޑު ހިތަކަށް ދެއްވާ ދިވެހިރާއްޖޭގެ ރަސްކަން އިރާދަ ކުރައްވާތޯއޭ. އެހެން ކިޔުއްވާ އަނބުރާލެވިތަނާ ގޮވާލެއްވި އަޑޭ. މުޙައްމަދު ތަކުރުފާނު އެއްސެވި ދެން ނެތްތޯއޭ؟ މުޙައްމަދު ތަކުރުފާނު އެނބުރިލައްވާ ބުނުއްވީ އަދި ސިއްތިމާ ވަރަން ކިލެގެފާނު ޖެއްސެވި ބަލިއިން ނަޖާ ކުރެއްވުމޭ. އެހެން ކިޔުއްވާ ދުރުވެ ފާލަންކޮޅުގަ ހުރި ރަތްމަހާ ކަތިލިއޭ އެންމެ ލޭތިއްކެއް ވެސް ނެތޭ. ދެބަކަރި ކަތިލިއޭ އެންމެ ލޭތިއްކެއް ވެސް ނެތޭ. ގެރިއެއް ކަތިލިއޭ އެންމެ ލޭތިއްކެއް ވެސް ނެތޭ. 40 ވެލާ ކަތިލިއޭ އެންމެ ލޭތިއްކެއް ވެސް ނެތޭ. މިކަމާ ހިތްކުޑަ ކުރައްވާ ދުވެ ފާލަންކޮޅަށް ނުކުންނަވާ މުޙައްމަދު ތަކުރުފާނު ކަށިވާ އިނގިލި ކަނޑަލައްވާ ކަނޑަށް ލޭދެއްކެވި. ދެން ކިޔަވާ ގެޔަށް ވަންނަވާ އޭގެ ދެކަލުން މޫނުގަ ފެއްލާ ނަންގަވާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ދަންނަހެލާ މުސްކުޅިން ބުނާ ބަހުގެ އަޑުއަހަމޭ. އިސްވެ ކިޔެވި މީހަކަށާ އެއްދަހަރު ކިޔެވި މީހުންނަށާ އެ ކިޔަވާގެ މަތީ ސަނދުވަޔާ ވަރާ ދެންމާ އެޅި ކުނަލާ ފާލަމު ދެފަރާތު ފޮއްޗާ އޮންނާނެ. ލައްބައޭ ދަންނަވާ ދަންޑަހެލި ފުންމާން ތެދުވެ، ދިހަރޭނު ކިޔަވާގޭގެ މަތީ ސަނދުވަޔާ ވަރާ ދެންމާ އެޅި ކުނަލާ ފާލަމު ދެފަރާތު ފޮއްޗާ އެއްބޮނޑިއަކަށް ބަނދެފާ ދަންޑަހެލު ނެންގެ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ކޮއެފުޅާ ޙަސަނާއޭ މިރޭ ކިޔަވާގެ ފަޅަށް ބަހައްޓާކަށް ނުވާނެ. ޙަސަނު ކިޔަވާގޭގަ އޮންނަހަރޭ. ފަތިހު އޮޑިއަށް ދުރުވަމުން ތިޔަ ކަޅުރުމާ ހިއްޕަވައިގެން ދުރުވަންނަވާ ސިއްތި މާވަލާނެ ކިލެގެފާނު އިންނެވިގޭ ދޮރު ފަންގަނޑު ހިއްލާލާ އެގެޔަށް ކަޅުރުމާ އެއްލާލާ އޮޑިދޮރަށް ދުރުވާރޭ. މިހެން ކިޔުއްވާ ޙަސަން ތަކުރުފާނަށް ކިޔަވާގެއާ ހަވާލު ކުރައްވާ ދަންޑަހެލު ގޮވައިގެން އޮޑިދޮރަށް ނުކުންނެވިއޭ. ޙަސަން ތަކުރުފާނު އެރޭ ކިޔަވާގޭގަ ރޭކުރައްވާ ފަތިހު ތެދުވަންނަވާ ކަޅުރުމާ ހިއްޕަވައިގެން ދުރުވެ، ސިއްތި މާވަލާނެ ކިލެގެފާނު އިންނެވި ގެޔަށް ލައްވާ އޮޑިދޮރަށް ދުރުވި. އޮޑިދޮރަށް ދުރުވެ، އޮޑިއަށް އަރުވާ އޭގެ ތިންކަލުން އޮޑިއާގެން ފުރާ އެރޭގެ ފަތިހު ނަމާދަށް އުތީމަށް ދުރުވި. ފާލަމުގެ ދެފަރާތުގަ އެންމެ ފޮތިކޮޅެއް ނެތޭ. އަތޮޅުވެރިންގެ ހިތުގަ ޖެހުނޭ. އުތީމު ދެބެން ސިއްތި މާވަލާނެ ކިލެގެފާނަށް ކީއްކޮށްފަ ދިޔަބާވައޭ. މިހެން ހިތުގަލާ އަތޮޅުވެރިން ގޮސް ކިޔަވާގޭ ދޮރުމައްޗަށް އަރާ ބެލިއިރު ކިޔަވާގޭގަ މަތީގަ ދެމި ދެސަނދުވައެއް ނެތޭ. ވަރާ ދެންމެއް ނެތޭ. އެޅި ކުނަލުން އެންމެ ކުނަލެއްވެސް ނެތޭ. އަތޮޅުވެރިން ހިތުގަ ޖެހުނޭ މިހުރިހާ އެއްޗެތި ހިފައިގެން އުތީމު ދެބެން ސިއްތި މާވަލާނެ ކިލެގެފާނަށް ކީއްކޮށްފަ ދިޔަބާވައޭ. މިހެން ހީކޮށްފަ އަތޮޅުވެރިން ގޮސް ސިއްތި މާވަލާނެ ކިލެގެފާނު އިންނެވި ގޭ ދޮރުފޮތިގަނޑު ހިއްލާ ބެލިއިރު، އެކަމަނާއަށް އެ އާލާސްކަންފުޅު ނުޖެހޭ އިރަކު ނޫނޭ. އެކަމަނާގެ ފުރިހަމަކަން ލިބިފަވަނީ އާލާސްކަންފުޅުން ގަދަވެވަޑައިގެން ހެޔޮ ހާލުކޮޅުގަ އިންނެވި. ދެން މިތަން ދެކެފާ އަތޮޅުވެރިން ދެފަޔަށް ވާގިލާ ދުވެފާ ގޮސް ވާރުގެއަށް ވަދެފާ ކަނބާ އާސާރަން ކިލެގެފާނު އަރިހުގަ ދެންނެވި އެކަމަނާ ޖެހިފައިވާ އާލާސްކަންފުޅު ނަޖާ ކުރައްވައިފި. އެކަމަނާ ގޮވައިގެން ވަޑާންނަވާރޭ. ކަނބާ އާސާރަން ކިލެގެފާނު ވިދާޅުވި ބަލަ އަތޮޅުވެރިން ގޮވާ ހަޅޭއްލަމުން ނުދުވުނު ކަމަކު އުތީމު މުޙައްމަދު ތަކުރުފާނު ތިން ރޭ ކިޔަވައިފިއްޔާ އަތޮޅުވެރިންނަށް އެކަމަނާ ގަދަވެދާނެކަން އެއީ މާ ދެނެހުރި ކަމެކޭ. އަތޮޅުވެރިން ދެންނެވިއޭ ކަމަނާއޭ ބަސްމަދު ކުރައްވާށޭ ވަޑާންނަވާށޭ މަގު އޮންނާނެ ވަޑާންނަވާށޭ. އަތޮޅުވެރިން ކިޔާ ކިޔާ ކުރުނުކުރީމާ ސިއްތި މާވަލާނެ ކިލެގެފާނު އިންނެވި ގޭ ދޮރު ފަންގަނޑު ނަގާ ބެލިއިރު އަތޮޅުވެރިން ދެންނެވި ތެދެކޭ އެކަމަނާއަށް އާލާސްކަންފުޅު ނުޖެހޭ އިރަކު ނޫނޭ. އެކަމަނާ ފުރިހަމައަށް އާލާސްކަންފުޅުން ގަދަވެވަޑައިގެން ހެޔޮ ހާލުކޮޅުގަ އިންނެވި. އެކަމަނާގެ އަތްޕުޅުގަ ހިއްޕަވައިގެން ވާރުގެއަށް ވަޑާންނަވާ ދެކަނބަލުން ތިއްބެވި. މިހެން ތިއްބަވާއިރުގަ ދެން އައި އަނެއް އަހަރު އޮޅުދޫގެ މޫސުމީމާ އަތޮޅުވެރިން ވާރުދޯންޏާގެ އުތީމަށް ދިޔައޭ. ގޮސް އުތީމު ގޮނޑުގަ ވާރުދޯނި ހައްޔަރު ކުރައްވާ ގޮސް އުތީމު އާގަނޑުވަރު ދޮރުކޮޅު މައްޗަށް ހުއްޓުނީމާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ އަދުގަ އަތޮޅުވެރިން ކީއްކުރާ ދުވަހެއްހޭ؟ އަތޮޅުވެރިން ދެންނެވިއޭ އޮޅުދޫގެ މޫސުމް ވަނިއްޔޭ. އެހެންވެ މިއަހަރު އޮޅުދޫއަށް ދުރުވެ ދެއްވާތޯ ނަންގަންނަން އައްޔޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ އަތޮޅުވެރިންނޭވެ. ތި ދަތުރު ކުރައްވާ ހުރީވިއްޔާ ކޮށްދެއްވާން ހުރީމޭ. އަތޮޅުވެރިން ރަށްރަށަށް ދުރުވެ، ފަޅުވެރިން ހޯދާ ތައްޔާރު ކުރައްވާން ދުރުވާށޭ. ދަންޑަހެލު އޮޑި ހަދާން ފޮނުވާނަމޭ. ލައްބައޭ ކިޔާފަ އަތޮޅުވެރިން ބާރަށަށް ދުރުވެ އޮޅުދޫއަށް ދާ ވާހަކަ ދައްކާލީމާ ބާރަށު ތެރެއިން އޮޑީ ފަޅުވެރިން ހަމަވެއްޖެ. އޭގެ ފަޅުވެރިން ހަމަ ކުރައްވާ އަތޮޅުވެރިން ބާރަށުގަ ހުންނަވަނީ. ދެން އޮޅުދޫގެ މޫސުމީމާ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ދަންޑަހެލާއޭ ބާރަށަށް އޮޑި ހަދާން ދާން އުޅޭށޭ. އޮޑީގެ ފުރުފިޔާ ކަނޑާ ހަޅަނގު ޖަހާނީ މިވެނި ދުވަހު އެވެނި އިރުންނޭ. އޮޑީގެ ދެއްލާނީ އެވެނި ދުވަހު އެވެނި އިރުންނޭ. އޮޑި ބާލާނެ ދުވަހެއް މިފަހަރަކު ނުބުނުއްވޭ. ދަންޑަހެލު ލައްބައޭ ދަންނަވާ ބާރަށަށް ދުރުވީމާ އޮޑީގެ ފަޅުވެރިންނާ ދަންޑަހެލާ ހަވާލު ކޮށްލައްވާފައެވެ. ދަންޑަހެލު ނިދަނީ ވާރުގޭ ބޮޑުއަށީގައޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވިއޭ ދަންޑަހެލު ފަޅުވެރިން ގޮވައިގެން އޮޑިދޮރަށް ނުކުންނަވާ އޮޑީގެ ފުރުފިޔާ ކަނޑާ ހަޅަނގު ޖަހާ ދެލިލާ މިކަންތައް ކުރައްވާ ދަންޑަހެލު ބާރަށުގަ ހުންނަނީ. ދަންޑަހެލު ވާރުގޭ ބޮޑުއަށީގަ އެއްރެއަކު ނިދާން އޮއްވާ މީހުން ނިދާ ފާހެލަވަޅު އޮބުނީމާ ކަނބާ އާސާރަން ކިލެގެފާނު ބޭރުގެއަށް ނުކުންނަވާ ވިދާޅުވިއޭ ދަންޑަހެލާއޭ. ދަންޑަހެލު ދެންނެވި އާދޭހޭ. ކަނބާ އާސާރަން ކިލެގެފާނު ވިދާޅުވިއޭ ދަންޑަހެލު ހޭލާ ބަލާށޭ. ދަންޑަހެލު ދެންނެވި އަޅުގަނޑު ހޭލައްޖައީމޭ. އެކަމަނާ ވިދާޅުވިއޭ ދަންޑަހެލު ތެދުވާށޭ. ދެން ދަންޑަހެލު ފުންމައިގެން ތެދުވިއޭ. ކަނބާ އާސާރަން ކިލެގެފާނު ވިދާޅުވިއޭ އުތީމު މުޙައްމަދު ތަކުރުފާނު ވިދާޅުވީ ކީކޭ؟ ދަންޑަހެލު ދެންނެވި މުޙައްމަދު ތަކުރުފާނު އެހެން އެއްޗެކޭ ނުބުނުއްވޭ. އޭނާ ކޮންމެ އަހަރަކުވެސް ބުނުއްވަނީ އޮޅުދޫ އޮޑިޔާގެން ބާރަށަށް ގޮސް އޮޑި ހުސްކޮށް އޮޑި އެހިލާ އޮޑީގެ ފުރުފިޔާ ކޮށްފަ އަތޮޅުވެރިން ވިޔަކޮށްފަ ދިން އެއްޗެއް ގެންނަހަރޭ. ވަކި އެއްޗެއްގެ ވާހަކަ ނުބުނާށޭ. ކަނބާ އާސާރަން ކިލެގެފާނު ކޯފާ އިސްކުރައްވާ ވިދާޅުވިއޭ ދަންޑަހެލާވެ އަދި ހޭނުލަނީހޭ. މިތާނގާ އޮޅުދޫ އޮޑީގެ ވާހަކަ ތިދައްކަނީ. އޮޅުދޫ އޮޑިޔަކާ ދަންޑަހެލު ކާއްބަގެންފަ ތިއޮތީ މާވަރަކަށްތާއޭ. އުތީމު މުޙައްމަދު ތަކުރުފާނު ބުނުއްވީ ކީކޭ؟ ދަންޑަހެލު ބުނުއްވިއޭ މުޙައްމަދު ތަކުރުފާނު އެހެން އެއްޗެކޭ ނުބުނުއްވޭ. ކޮންމެ އަހަރަކުވެސް ބުނުއްވަނީ އެހެންނޭ. އެކަމަނާ ކޯފާ އިސްވެފަ ވިދާޅުވިއޭ ބަލަ ދަންޑަހެލާވެ އުތީމު މުޙައްމަދު ތަކުރުފާނު ބުނުއްވީ ކީކޭހޭ؟ ދަންޑަހެލު ދެންނެވި އަހާ ކަމަނާއޭ ހަނދާން ވެއްޖެ. އަނެއްކާ ކަނބާ އާސާރަން ކިލެގެފާނު ވިދާޅުވެއްޖެ ހަނދާން ވެއްޖެޔާ ބުނެބަލާށޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވީ ކީކޭހޭ؟ ދަންޑަހެލު ބުންޏޭ. މުޙައްމަދު ތަކުރުފާނު ބުނުއްވީ އޮޑީގެ ފުރުފިޔާ ކަނޑާ ހަޅަނގު ޖަހާނީ މިވެނި ދުވަހު މިވެނި އިރުންނޭ. އޮޑީގެ ދެއްލާނީ އެވެނި ދުވަހު އެވެނި އިރަކުންނޭ. އޮޑި ބާލާނެ ދުވަހެއް މިފަހަރަކު ނުބުނުއްވޭ. ކަނބާ އާސާރަން ކިލެގެފާނު ވިދާޅުވިއޭ ދަންޑަހެލު އޮޅުދޫ އޮޑިޔަކާ ކާއްބަ ޖެހިފަ ތިއޮތީ މާވަރަކަށްތާއޭ. ބަލަ ދަންޑަހެލާއޭ ހޭލާށޭ. ދަންޑަހެލު ދެންނެވީ އަޅުގަނޑު މީނީ ހޭލައޭ. ދަންޑަހެލު ހިތުގަ ޖެހުނޭ ތިމަންނާ އިރުއެރި ނަމަވެސް މި ދެބަހުން ހިފަހައްޓާނަމޭ. އޮޅުދޫ އޮޑީގެ ވާހަކަ ދެފަހަރު ދެގޮތަށޭ އެކަމަނާ އަރިހުގަ މި ދަންނަވަނީ. ދަންޑަހެލު ހިތުގަ ޖެހުނޭ އިރުއަރާންދެން މި ޒުވާބު ކުރާން ވެއްޖިއްޔާ މިރޭގެ ނިންޖަށް ބަލިވެދާނެ. ދެންވީ ކުރުކޮށްލާންތާއޭ. ހީކޮށްފަ ދަންޑަހެލު އެބަ ދެންނެވި ކަމަނާ ތިޔަ ގުޖުރާތީން ހިންދުސްތާނުން ވިދާޅުވާތީ އަޅުގަނޑަށް ނޭނގި މިވަނީ. ދިވެހި ބަހުން ވިދާޅުވެ ބައްލަވާށޭ. ކަނބާ އާސާރަން ކިލެގެފާނު ވިދާޅުވީ ދަންޑަހެލާވެ އުތީމު މުޙައްމަދު ތަކުރުފާނު ވާރުގޭ ސިއްތި މާވަލާނެ ކިލެގެފާނާ ކާވެނިފުޅު ބައްލަވަންނަވަން އުޅުއްވާފަ މިހާރު އެކަމާ ކީއްވެފާހޭ މިއޮންނަނީ؟ ދަންޑަހެލު ދެންނެވީ އެކަންތައް ވެވޭކަށް ނެތެއް ނޫންތޯއޭ. މުޙައްމަދު ތަކުރުފާނު ދަށްފަޔަށް އަދި ބޮލެއް ނުފަޅަންޏާއޭ. ކަނބާ އައިސާރާނީ ކިލެގެފާނު ވިދާޅުވީ ދަނޑެހެލާއޭ ތިޔަ ޒާތުގެ ވާހަކަ ދިޔަތާނގެ ވާހަކަ ނުދައްކާށޭ. މުޙައްމަދު ތަކުރުފާނު އަރިހުގަ ނަންގަންނާށޭ. ސިއްތި މާވަރުލު ކިލެގެފާނު ކާވެނިފުޅު ބައްލަވާގެންފާ ނޫނީ މިހާރު އޮޅުދޫއަށް ދުރުވެގެން ނުވާނެ. ދަނޑެހެލު ލައްބައޭ ދަންނަވާފަ ރޭނިންޖެ އޮށޯވެއްޖެ. ފަތިހު ތެދުވެ ފަޅުވެރިން ގޮވައިގެން އޮޑިދޮރަށް ނިކުމެ މުޙައްމަދު ތަކުރުފާނު ބުނުއްވި އިރުވަރުން އޮޑި ދެއްލާފަ އޮޑި ބާލަން ނުބުނުއްވާތީ ދަނޑެހެލު ވާރު ދޯންޏާއިގެން އުތީމަށް ދިޔައީ. ގޮސް އުތީމު ގޮނޑުގަ ވާރު ދޯނި ހައްޔަރުކޮށްފަ އުތީމު އާގަނޑުވަރު ދޮރުކޮޅު މައްޗަށް ހުއްޓުނުއިރު މުޙައްމަދު ތަކުރުފާނު ގަނޑުވަރުގެ ބޮޑުއޮހޮރީގަ ކުރުވަތް މައްޗަށް އޮންނެވި. އާމިނާރާނީ ކިލެގެފާނު ކަލާފާނު އުރުވަޑުވާގެން ކޮޅުއުނދޯލީގަ އިންނެވި. ދަނޑެހެލު އެއްމިޔަކަނުން ހީނލާފަ ދަނޑެހެލު ގަނޑުވަރަށް ވަނީ. ގަނޑުވަރަށް ވަންނަވާ ބޮޑުއޮހޮރީގަ ދެއުޅަނބޮށި ޖަހާ މުޙައްމަދު ތަކުރުފާނު އަރިހަށް ގުދުވެފަ ކަނބާ އައިސާރާނީ ކިލެގެފާނަށް ދަނޑެހެލާ ކުޅަހާ ޒުވާބުގެ ވާހަކަ މުޙައްމަދު ތަކުރުފާނު އަރިހުގަ ދަންނަވާފަ ދަނޑެހެލު ތެދުވެ ހިންދަމާލިއޭ. އެވަގުތުގަ އާމިނާރާނީ ކިލެގެފާނު ވިދާޅުވީ ތިޔަ ދެކަލުން މާވަރުލުއަކުން ކޮން ވާހަކައެއް ދައްކާ ދުވަހެއްހޭ. ދަނޑެހެލު ދެންނެވީ ކަމަނާ އަރިހުގައި އަޅުގަނޑު މިވާހަކަ ނުދަންނަވާކަށް ނެތީމޭ. ދަންނަވަނީ އައްސަވާށޭ. މުޙައްމަދު ތަކުރުފާނު އެ ބުނުއްވީއޭ ތިމަން ބުނި ދުވަހު ފުރުހިޔާ ކަނޑާ ހަޅަނގު ޖެހީމުހޭ. އަޅުގަނޑު މިދެންނެވީ ލައްބައޭ. ދެން އެ ބުނުއްވީއޭ ތިމަންނާ ބުނި ދުވަހު އޮޑީގެ ދެއްލީމުހޭ. އަޅުގަނޑު މިދެންނެވީ ލައްބައޭ. އޮޑި ބާލަން ނުބުނުއްވާތީ ނުބާލައޭ މިއީ. އާމިނާރާނީ ކިލެގެފާނު ވިދާޅުވީ ދަނޑެހެލާ ތިހިރީ އަހަރެމެންގެ ބޮލަށް މިހުރީ އައްޑޫ ކާށީގެ އުނބުކަމަށްހޭ ދަނޑެހެލު ހީކުރީ. ބަލަ ދަނޑެހެލާއޭ މާލޭން އުތުރު ހަތަރު އަތޮޅު ތެރޭގަ ވާރުގޭ ސިއްތި މާވަރުލު ކިލެގެފާނަށް ވުރެ މުޙައްމަދު ތަކުރުފާނު ވަކީން ފިކުރާވާ އަނެކެއް ނެތްކަން ތިމަންނާ ދެނަހުރީމޭ. ތިމަންނާ މުޙައްމަދު ތަކުރުފާނާ އިނދެގެން މީނަނީ އޭނާ ދުރުވީހަ ރަށެއްގެ އަނބެކޭ ބުނެފިއްޔާ ވަރިހަމަ ކަމަށޭ. އެހެންވިއްޔާ ދަނޑެހެލު ގުޖުރާތީން ހިންދުސްތާނުން ކޮން ވާހަކަތަކެއް ދައްކާން ހެއްޔޭ؟ އެރޭ ރޭކުރުވާ ފަތިހު މިސްކިތްދޮރަށް ދުރުވަންނަވާ ފަތިސް ނަމާދު ކުރައްވާން ދުރު